కోర్ని అబ్బా ఆపరణయ్ వండేదేమైనా ఉందా? వీడియోస్ చేసుకోవడమేనా? అనవసరంగా టమాటా తిన్నా సరిపోయి. స్వీటీ గాడు ఆకలికి తట్టుకోలేక ఏం చేస్తున్నాడు చూడండి. వాడేం చెప్తున్నాడో నేను ట్రాన్స్లేట్ చేస్తా. ఇది అయ్యేలేదు అట్లీస్ట్ ఫోన్ లో అయినా చూసి తిన్నట్టు సాటిస్ఫై అవుదామని అలా అరుస్తున్నాడు అనమాట. జోక్స్ అపార్ట్, లెట్స్ స్టార్ట్ అవర్ ప్రాసెస్. అన్ని రెడీలో ఉన్నాయి, ఇంకా ఏమాత్రం ఆలస్యం చేయకుండా బిర్యానీని స్టార్ట్ చేసేద్దాం. 3 to 4 times బాగా కడిగి ఉన్న రైస్ రెడీగా ఉంది. ఇంకా దేనికి ఆలస్యం, చిమ్ని స్టార్ట్ చేయి అండ్ స్టవ్ వెలిగించి ఒకటే మాట, ఇక మొదలెడదామా? Die.